วนสีลางตี้รัก ญาติโยมรู้จัก เจ้าสำนักแห่งวัดสายมูล ตำบลแม่กะ สันป่าตองถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน บุญคลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลางพิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลางพิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบล นี้เป๋นวันขึ้น 9 ค่ำของเดือนเกี๋ยง รายการนี้ ต๋ามปกติอาตมาจะมา 6 โมงเถิง 7 โมง วัฒนวิกรม ขอแตนกำเนิด ท่านมีศาสนกิจ ก็เลยมาแตนท่านพระครูอภิวัฒนวิกรม วันนี้ตี 5 เถิง 7 โมง สองช่วง 2 ชั่วโมงลวด รายก๋านนี้ต๋ามปกติจื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ แม่ข่ายวัดปากตางเจริญ ต้านพระครูอภิวัฒนวิกรม เปิ้นก็ฮับสัญญาณนี้ไปต๋ามกระแสหลายสถานี มีจิตเป๋นกุศล เสียสละเวลาอันมีก้าของเปิ้น ได้นำเอาพระธรรมกำสอนของพระสัมมาสัมพุทธเจ้าไปเผยแผ่แก่ศรัทธาประชาชนเถิงบ้านเถิงจอง ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมได้ฮับฟังอย่างสะดวกสบายตี้บ้านตี้จอง ขณะนี้หลายท่านหลายคนก็ลุกมาแล้ว หลายท่านหลายคนก็ยังนอนสบายในอิริยาบถตังสี่ เผยแผ่แก่ศรัทธาประชาชนเถิงบ้านเถิงจอง ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมได้ฮับฟังอย่างสะดวกสบายตี้บ้านตี้จอง ขณะนี้หลายท่านหลายคนก็ลุกมาแล้ว หลายท่านหลายคนก็ยังนอนฟังอยู่ ก็บ่เป๋นหยัง ต๋ามอัธยาศัยของป้อออกศรัทธาญาติโยม อย่างตี้บอกนั่นแหละ ได้ฮับฟังอย่างสะดวกสบาย ในอิริยาบถตังสี่ นั่งนอนยืนเดินฟังต๋ามอัธยาศัยของป้อออกศรัทธา สะดวกสบาย ก็ด้วยอาศัยน้ำจิตน้ำใจ๋ของเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เป๋นบุญเป๋นกุศลแก่ป้อออกศรัทธาญาติโยมตังหลาย รายก๋านนี้ต๋ามปกติเป๋นรายก๋านแสงธรรมแสงอรุณของต้านพระครูอภิวัฒนวิกรม วันนี้ได้นำมรดกธรรมกำเมืองมาแตนนะ ป้อออกศรัทธาญาติโยมตังหลาย วันนี้จะได้นำเอาพระธรรมเตสนาปื๊นบ้านล้านนาของเฮามาเตสน์เตสนา หลังจากตี้ไพราชกุมารได้อวสานได้จบลงไปเมื่อวันจันทร์ตี้แล้ว วันจันทร์นี้ก็ยังบ่มีธรรมเรื่องใดๆ ตี้เป๋นธรรมจาดกเรื่องยาว เอาธรรมผูกเดียวมาเตสน์ก่อนเนาะ เพื่อจะได้ผูกเดียวจบ แล้วก้อยหาธรรมเรื่องชาดกเรื่องยาวมาเตสน์เตสนาต่อไป ก่อนอื่นก็ขอประชาสัมพันธ์หื้อกับหลวงปู่ครูบาดอย ต้านพระครูปฏิภาณธรรมทิน เปิ้นตั้งธรรมนะ เปิ้นตั้งธรรมหลวง ตั้งธรรมมหาชาติ ในวันตี้ 17 เริ่ม 17 เมื่อแลง แล้วก็วันตี้ 18 ทั้งวัน รายก๋านต๋อนแรกอาตมาก็จะได้ไปวันตี้ 18 โอ้ วันตี้ 18 มาดูรายก๋านแล้วก็บ่ได้ไปละ ทั้งก๋างวันทั้งต๋อนค่ำก็ได้ไปอบรมสมโภช เปิ้นอบรมสมโภชครูบาเจ้าศรีวิชัยตี้วัดกู่คำ วัดกู่ไทย ล้องกู่ไทย เลยตกลงกับครูบาดอยว่าขอไปเป๋นวันตี้ 17 ก็แล้วกั๋น ตกลงว่าเปิ้นนิมนต์วันตี้ 17 เวลา 19 นาฬิกา 30 นาทีเนาะ ใผตี้มีโอกาสไปฟังน้ำฟังธรรมมหาชาติ พระเวสสันดร ในช่วงวันตี้ 17 18 17 นี้เริ่มตั้งแต่ 7 โมงป๋ายไป จ๋นเถิงเตสน์ธรรมไปเถิงสาม ธรรมผูกสี่ผูกว่าอั้นเถอะ และวันตี้ 18 นี้ตลอดทั้งวันเนาะ ป้อออกศรัทธาญาติโยมตังหลาย มีโอกาสก็ขอเชิญชวนตี้วัดม่อน วัดพระธาตุจอมพอ วัดครูบาท่านพระครูธรรมทิน พระครูปฏิภาณธรรมทิน เวียงป่าเป้า จังหวัดเจียงฮาย เอาละ พ่อออกศรัทธาญาติโยมตังหลาย วันนี้อาตมาจะได้นำเอาพระธรรมเตสนาเรื่องดาวีไก่น้อย ดาวีไก่น้อย มาเตสน์เตสนาหื้อกับพ่อออกศรัทธาญาติโยมตังหลาย ดาวีไก่น้อย จะเป๋นเรื่องราวจะเป๋นอย่างใดนั้น ก็ขอพ่อออกศรัทธาญาติโยมตังหลาย ได้ตั้งอกตั้งใจ๋สดับรับฟัง เอาเป๋นคติเตื๋อนแก่หมู่เฮาตังหลายว่า ในเรื่องราวของดาวีไก่น้อยนั้นเป๋นเรื่องดังใด หรือได้ฟังมาแล้วหลายเตื้อหลายครั้ง แต่บ่เข้าใจ๋ชัด จะเข้าใจ๋ชัดยิ่งขึ้น ถ้าได้ฟังหลายๆ เที่ยว นี่เป๋นอานิสงส์ของก๋านฟังธรรม ได้ฟังสิ่งตี้ยังบ่เกยฟัง ได้ฟังแล้วหลายเตื้อหลายครั้ง ก็ได้เข้าใจ๋ชัด ทำหื้อจิตใจ๋ผ่องใสอย่างเนี้ย เปิ้นถือว่าอานิสงส์ของก๋านฟังธรรม เอาละ ตั้งอกตั้งใจ๋สดับรับฟังพระธรรมเตสนาเรื่องดาวีไก่น้อย เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมุนา วัตตติ โลโกติ สาธะโว ดูราสะปุริสะตังหลาย ผู้ขงขวายใค่รอดเวียงแก้วยอดเนรปาน จึ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย อันเป๋นของตานตังหลาย จึ่งสละก๋านมวลหมู่เข้ามาสู่ฟังธรรม รับศีลห้าศีลแปด หื้อตานแขวดตวยไป นั่งสันนิบาตฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนอกสอนใจ๋ ดังเฮาจะไขบอกเล่า ลำดับไปไปนาบัดนี้เด็ดเตอ เอกัง สะมะยัง ยังมีในสมัยกาลคาบนึ่ง ภะคะวา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเก๊าติโลกาจารย์ พงสำราญยังจอดในอารามยอด จื้อว่าเจตวนอาราม อันเศรษฐีใจ๋งามผู้ใหญ่ ตี้มีจื้อไว้ว่าอนาถาปิณฑิกัสสะ หากสร้างเป๋นตาน นอกสถานเวียงใหญ่ อันมีจื้อไว้ว่าเมืองสาวัตถี ถวายแด่พระมุนีต๋นผ่านแผ้วตังสาวกะแก้วมวลหมู่ เปื้อเป๋นตี้อยู่ป่าบำเพ็งธรรม จักจุ่งนำสัตว์โลกหื้อป๊นตุ๊กข์โศกภัยมาร สู่นิพพานเวียงแก้วเป๋นตี้แล้ว มโนนายก็เปื้ออั้นแลนา ตะตา ในกาละนั้นเล่า ภิกขุเจ้าตังหลายก็มานั่งยายกั๋นมวลหมู่ในแก้วกุโรงธรรม ก็มาอู้จ๋ากั๋นตั้งแต่เก๊าเหตุ เปื้อจักหื้อพระพุทธเจ้าเตสน์เตสนาว่า อาวุโส ดูราต้านตังหลายหนุ่มเฒ่า ข้ากึ๊ดเล่าตึงวันตึงวัน บ่ผดผันขวาดฮู้ว่า อัสสะกัปปะ ปู่เศรษฐีเจ้าของ มีเข้าของนักโสดนับอ่านโกฏิเป๋นธารา มีภริยางามอาจ มีลูกน้อยนาฏ ตึงญิงตึงจาย ฮู้คนหมายอันได้ อันว่าเศรษฐีผู้ใหญ่คนนั้นเล่า มีกรรมอันใดสังจา อยู่เกหาบ้านใหญ่หลังกว้าง มีไฟมาม้างเผาลน ลูกตึงฮู้คนน้อยใหญ่ ตึงเมียหน่อไท้เตียมใจ๋ ก็ได้ต๋ายไปย้อนไฟเอาไหม้ เจ็ดคนได้เป๋นหมาย ตุ๊กข์โศกหลายเหลือแหล่ เกิดแก่ต้านเศรษฐีแลนา ภิกขุสังฆาตังหลายมวลหมู่ ก็มากล่าวอู้กั๋นในโรงธรรมสภาตี้นั้น พระองค์คำตูนผ่านแผ้ว ในกู่แก้วกู่ดี ด้วยหูมีทิพย์เศษ แม้นอยู่ในเขตอันไก๋ ต้านได้ยินเสียงใสเปล่งปอย อันพระภิกษุสามเณรใหญ่น้อยอู้จ๋ากั๋น พระเร็งหันเก๊าเหตุ อันจักควรติดเตสนา ต้านก็จึงเสด็จลีลาไปสู่ ยังตี้อยู่ธรรมสภา ภิกขุสังฆาตังหลายหนุ่มเฒ่า เมื่อได้หันพระพุทธเจ้าเสด็จมา ก็ยังอู้จ๋าเสียงขาด แล้วอภิวาทอัญจุลี พระมุนีตูนผ่านแผ้ว เมื่อต้านนั่งลงแล้วดีงาม ก็จะถามโดยเหตุว่าเกิดอาเพศสิ่งใดจา หันเฮามาจวบใส่ลวดยั้งไว้ บ่เจียรจาอันจา ตี้นั้นเจ้าภิกขุต๋นตังหลาย อันจบฉลาดโดยโวหาร ก็นมัสก๋านก้มเกล้า เล่าตั้งแต่เก๊าสุดป๋าย อันว่าลูกเศรษฐีต๋ายม้วยมอด กับนางแก้วยอดภริยา ด้วยกำสั่งจาหยาบร้าย ได้ตอบซ้ายตวยตาน ต๋ายตวยกั๋นตึงหมู่เจ็ดคนอยู่บนก๋องไฟ ขอพระพุทธเจ้าจงเตสน์เตสนากล่าวแทง หื้อฮู้แจ้งต๋ามมีแด่เต๊อะ อะถะโข ภะคะวา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเก๊าติโลกาจารย์ กั๋นภิกขุตังสังฆาตังหลายมวลหมู่พร้อมหน้าอยู่ฟังธรรม พระองค์คำต๋นยศยอด มักใค่โผดสัตว์สงสาร จึงนำเอาอตีตนิทานมาเล่า แก่หนุ่มเฒ่าญิงจายพร้อมพระภิกษุสังฆา ว่าดูราภิกขุตังหลาย ผู้ขงขวายใค่รอดเวียงแก้วยอดเนรปาน แต่เมินนานนักโสดหลายกับโกฏิวัสสา ยังมีสองขาผัวเมีย เป๋นคนตุ๊กข์คนยากเสียต่ำก้อย สองย่าเฒ่าอยู่ตูบน้อยฮิมตาง อันจักเข้าดงขวางเถื่อนทอง แดนเขตห้องดงดอน เป๋นตางจรสอดล่าแห่งป้อก๊าตังหลาย สองต๋ายายนั้นเล่าบ่มีลูกเต้าปุตต๋า ด้วยอันหาของป่าคือผักปู๋หญ้าและผักน้ำ ผักกูดงามต๋ามห้วย ตังหยวกกล้วยตองปี๋ ลูกไม้มีหลายหลาก ตังหัวจากหัวจวกหัวมาน หามากิ๋นกั๋นตังเข้า ดังนี้เล่าเป๋นนิจก๋านจะแลนา เอ เอ กติวัสสัง ยังมีวันนึ่งเล่า มีมหาเถระเจ้าต๋นนึ่ง เดินธุดงค์มาจากเขตแดนไก๋ ดั้นดงไพรป่าไม้ เตียวมารอดไขว้เกหาแห่งสองขา ปาปู่ก็ยังจอดอยู่เอาแรง ต๋าวันก็แดงหย่องห้อย จักลับเหลี่ยมน้อยเข้าผาจันทร์ ปู่ป้าหันภิกขุเจ้า มีใจ๋บ่เศร้าศรัทธา ปากั๋นไปหาตี้ไก๋ ยกมือไหว้ไขกำว่า ข้าแด่พระผู้ตรงธรรมวิเศษ ได้เตียวเตศดงรี อิดอ่อนมีหิวหอด ได้มารอดเถิงตี้นี้ บัดนี้นาดาค่ำแล้ว นกน้อยพร่ำหากร ขอนิมนต์ต้านยังนอนจอด หื้อหายหิวหายหอด เถิงยามงายพงเจ๊า ก้อยไต่เต้าเตียวไปเด็ดเตอ ตี้นั้นมหาเถระเจ้ามีศีลบ่เศร้าขาวใส ก็ตอบกำไปกับปู่ย่าเฒ่าสองคนว่า ดูราปู่ป้าสองขา กำไขจ๋าแห่งเจ้ามีแต่เล่าฉันใด พระเจ้าวางไป ส่วนเจ้าศีลใสก็วางละ ยังอัฐบริขารแล้ว กระตำก๋านอาบน้ำชำระพร่ำบรมน กาละควรมารอด มหาเถระเจ้ายอดศีลใส ก็มีใจ๋ใค่โผด ยังสองขานี้โสดได้ฮู้ ยังกองธรรมอยู่สอนใจ๋ คือได้เตสนาหื้อแก่สองขา หื้อได้ไกลกล้ากระพาก ป๊นเสียจากตางตุ๊กข์ตางผ่าน พระตรงญาณเถระเจ้าธุดงค์จึงตั้งเก๊าเตสนา ว่าดูราสองขาป้าปู่ จุ่งตั้งโสตาหูดาฟัง กำตี้พระพุทธเจ้าเปิ้นสอนสั่งกล่าวไว้ ได้ฮู้ข่าวกองดี ว่าเถิงเฮาเคืองขีตุ๊กข์ไร้ยากไร้ เฮาเกิดมาได้เป๋นคน มีตั๋วต๋นล้วนถ้วน ตี๋นมือบ่ด้วนหายหนี ครบส่วน 32 ประก๋าน มีสติป๋องป้าบั้นหูต๋านั้นก็ยังดี ก็เปื้อปารมีแต่ไท้ได้สร้างไว้ ตวยมาเกิดเป๋นมนุษย์สาโลกลา ประเสริฐกว่าสัตว์เดรัจฉาน อันเปิ้นทรมานจักลาก ได้ลำบากเขขา เป๋นหมูเป๋นหมา เป๋นจ๊างม้า หรือสัตว์ถ้วนหน้าปฐวี โจคเฮายังมีอันใหญ่ ได้ปบใส่ศาสนาแห่งพระสัมมาสัมพุทธเจ้า ได้บอกเล่าสอนธรรม จักจุงนำไปสู่ หื้อได้อยู่สุขเจยบาน เหตุนั้นจุ่งปากั๋นหมั่นหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย บ่หวังอันใดแตนตอบ ใจ๋ประกอบไปโดยศรัทธา หื้อรักษาตั๋วเก่า จิตแถมเล่าหื้อขาวใส หื้อหนีไก๋กากาดกล้อยจากกิเลสถ่อยตัณหา อันจักปาหื้อได้ตุ๊กข์เอาไม้เคืองขี อันนึ่งกำสอนของพระสัมมาสัมพุทธเจ้า สอนแถมเล่าข้อสองเต้าดาฟัง อันพระพุทธังกล่าวไว้ในแต่อาไทยอตีตา ว่าผู้เป๋นสามิกานั้นเล่า อย่าได้เอาปาลาต่อภริยาน้อยนาฏ อย่าได้ประมาทต่อกั๋นและกั๋น อย่าทรมานสอกกอก ปฏิบัตินอกใจ๋เมีย เซาะแอ่วเปียตางจู้ เป๋นตางสู่อบาย เป๋นตางวายต่ำก้อย ตุ๊กข์จ่องห้อยจักตวยมา ส่วนผู้เป๋นภริยานั้นเล่า หื้อฮู้เก๊ากองดี มีผญามีฮู้รอด จบแจ้งสอดสัพพะก๋าน อย่าเป๋นคนเอ็นยานขี้คร้าน อยู่แต่บ้านใดๆ กิ๋นข้าวงายแล้วแอ่วบ่ฮู้ หยิบแส่วครัวใบ ผ่อไปในตี้อยู่ ปอบ่ฮู้เป๋นสัง รกรุงรังไปไขว่ ดงดังดั่งขอนดังขอนไร่ ดงดอนผ่อตี้นอนหยับโยง เป๋นดั่งมุ้งรังหนู ถ้วยจ๊อนดูเรี่ยราด ดูบ่สะอาดงามต๋า แถมประก๋านนึ่งนา แม่ญิงน้อยใหญ่ ผู้อยู่ใก้เกหา ยามวงศาป้อแม่จุมเฒ่าแก่ต๋านาย มิตรสหายปี้น้อง อันเกี่ยวข้องตางผัว หรือฝ่ายตั๋วมาสู่ยังตี้อยู่เรือนต๋น ก๋านเร่ร่อนรีบฮับต้อนด้วยกำอ่อนหวาน จัดอาหารข้าวน้ำของปืนพร่ำต๋ามมี บ่ใค่ว่าตี้เจ้งด่ายังลูกหล้าหมู่หมา บ่เยียะหน้าต๋าปองใก้ บ่เยียะยศใหญ่ถือตั๋ว ยามญาติผัวมาสู่ก็หื้อจื้นสู้ยินดี ญาติตั๋วมีมารอดบ่ละตอดเสมอกั๋น อย่าตัดบันปี้น้องผู้มาสู่ห้องเกหา หื้อโอสาฮับต้อนอย่าหนักข้อนปานใด บ่ใจ๋ บ่ใจ๋ ใจ๋จื้นสู้ ยามปี้น้องมาสู่เกหา ส่วนยามญาติสามิก๋ามารอด เยียะหน้าก็ เยียะหน้ากดงอ จังกังจ๋าเสียงดังห้าวหาญ หรือแสร้งโอกาสกำดี จุมนารีน้อยใหญ่จุ่งจ๋ำไว้ในมโน บทถัดไปแถมเล่า พระพุทธเจ้าสอนปั๋น จุ่งปากั๋นจ๋ำจื้ออย่าหื้อหายหนี ว่าแม่ญิงดีหนุ่มเฒ่า ฮู้เก๊ากองดี ผญามีแจ้งสอด หันปี้น้องวงศาได้เครื่องกาไม้มาด จุ่งปากั๋นฮักษาน้ำจิตน้ำใจ๋ พระพุทธต้าน พระพุทธเจ้าสอนดังนี้จะแลนา รัตติยากั๋นรายถี่คืนนั้น เตี้ยงค่อนหนาวบ่ผ่อนคิงคาย สองต๋ายายปาปู่ต่างกล่าวอู้จ๋ากั๋น ว่ารอดเถิงวันพุ่งเจ๊า เฮาบ่มีข้าวอาหารอันจักตานใส่บาตร ป้อยจักขาดก๋านทำบุญ หมากขนุนหมากเต้า เผือกมันเหล้าข้าวสาลี มันอ้อยมีมันหมู เกยมีอยู่เหลือหลาย เครือมันต๋ายใบแห้ง ฝนก็บ่ตกแทงเป๋นปี๋ บ่เป๋นดีแต่เล่าอันจักตานแก่เจ้า ศีลใสควรคะนิงในกึ๊ดขวาด หาสังมาใส่บาตรในวันพุ่งเจ๊านี้จา ตี้นั้นย่าเฒ่าก็จ๋ากับผัวเจ้าเตียมใจ๋ว่า ข้ากึ๊ดในใจ๋ว่ายังมีแม่ไก่เจ้าเล่าเลี้ยงลูกเต้าหกตั๋ว เอาครัวเอาข้ามาตั๋วแม่ แก๋งอ่อมแก่สุกแล้วตาน หื้อต๋นแก้วมหาเถระเจ้า ก็ยอเกณฑ์ก้มเกล้าเป๋นอาหารเจ๊ายามงาย ผัวแห่งยายตอบถ้อยว่า สูจักกระตำตางถ่อยผิดศีลผิดธรรม แม่ไก่ดำเจ้าเล่าจักต๋ายละลูกเต้าหกตั๋ว ลูกมันกั๋วพรากแม่ จักแล่นพับแผ่ไปมา กั๋วรุ้งก๋าถอยไล่ ย่อมสูดเอาไปกิ๋น จากตุ๊กหินโศกา เป๋นกำพร้ายามแดงจาแลนา ตี้นั้นนางผู้เมียนั้นเล่า จึงต้านเล่าขียาว่า สูอย่าไปปากนัก จุ่งดักอยู่หากจันดี อันก๋านมีเยื่องนี้ แต่ก่อนกี้เกยมีมา ข้านี้นาจักกระตำ ขัวไก่ดำเจ้าเล่า เป๋นอาหารเจ้ายอกิ๋น ถวายมหาเถรผู้ใหญ่ สูอย่าได้สังกา เมียมันจ๋ากล่าวอู้ ผัวมันเลยบ่ฮู้ฉันใด ดักอยู่ฉันดี กันรวยถีค่อนรุ่ง หมอกเหมยมุงอาฟุ้งขจาย มืดมัวลายไปไขว่ สองขี้ไล้ป้าปู่นอนหมุบมูลวดหลับไป ก็มีหั้นแลนา ตัสมิงคเน ในขณะนั้นแม่ไก่ดำเจ้าเล่านอนอยู่เฝ้าปื๊นหอปื๊นเฮือน ได้ยินสองขาผัวเมียอู้กั๋นนักแก่ว่า เขาจักมาฆ่ากูแต๊บ่สงสัย มีใจ๋สายสั่นหัวอกปั่นเฟือนคอน อันจักได้เมือมอนต๋ายหมุบมู ละลูกไว้อยู่ปายหลัง โอยหนอ สังมาตุ๊กขังตำก้อย แม่ไก่จึงกล่าวไขจ๋ากับลูกหกตั๋วว่า กรรมเวรมาตกใส่แม่ จักได้ต๋ายแต๊ละลูก ใจ๋แม่ผูกอาลัย ยังสายใจ๋ลูกเต้าจักเป๋นกำพร้าอนาถา จักมีใผนามาเหมือนแม่เลี้ยงลูกแต่ปายหลัง แม่ได้ยังข้าวเปือกก็สับเลือกหื้อลูกกิ๋น ย้อนใจ๋ผูกผานีได้ข้าวสาลีแก่นแก่น ลูกก็แล่นมาหา กั๋วขำคอขำปากก็สับข้าวกากหื้อเหลือมันเป๋นย่อยเป๋นเม็ดน้อยกิ๋นไป ลอดต๋าวันใสต่ำจ๊า จักค่ำล้าจ๋นต๋าก็เรียกลูกหามากุ๊กกุ๊กเข้าจุวัน สุกอกลูกแล่นเข้ามาสู่ สุกอกแม่อยู่นั้นเนือง กูลูกเคืองเอาไม้ เอาปีกอวบไว้บังภัย กั๋วสายใจ๋หน่อเนาได้ไหม้เอา เจ็บเป๋นร้อนหรือหนาวเย็นลำบาก ใจ๋แม่หากอ่วงอ้อยยังลูกน้อยเปียงต๋า ด้วยอันหายังเหยื่อได้แล้ว เผื่อละลูกไว้ ละไว้แม่บ่หอนได้จักกิ๋น ละไว้เหนือดินฝุ่นยาหื้อลูกก้ากิ๋นไป ยามลูกไปไก๋สอดไก๋สอดลา กั๋วสัตว์ป่าหยาบร้าย เตียวต้องพ่ายดงดาน กิ๋นเป๋นอาหารเลี้ยงไส้ ยามลูกได้เคืองขี อันตรายมีมาถูกต้อง แม่จักร้องกักกักหื้อสัตว์ทะลูหากหนีไก๋ ดูราสายใจ๋น้อยนอ จุ่งฟังแม่จ๋ากั๋นเถิงเวลาคนลุงสายฟ้าปุ้งเรืองราย เขาจักเอาแม่ไปขัวไปฆ่าแก๋งอ่อมซาเป๋นอาหาร ใส่บาตรตันกุมเก๊าถวายมหาเถระเจ้า ยามเจ๊าแลงยามงาย แม่จักต๋ายละลูก กรรมได้ผูกตอบสาย ได้ตกร้ายเคืองขี หรือปางหลังมาจาติก่อนได้ฆ่าสัตว์ลูกอ่อนยามแดง กรรมตั๋วแรงเลยไล่ ต๋ายละลูกไว้ปายหลัง โอ้ยหนอ มันเป๋นกรรมสั่งแต่เล่า เมื่อแม่ใค่กลูสู่เจ้าหัวตี้ เป๋นตุ๊กขีเอาไหม้ฟัก อวบไข่ไว้แป่งปันได้ 20 วันเป๋นหมอก จึงจักออกจากไข่ แม่ใจ๋ใฝ่ยินดี ลิ้นบ่มีเลี้ยงลูก ลิ้นก็บ่มีเรียกลูก ก็ฮ้องกุ๊กกุ๊กมามา กำสอนจาของแม่อันกล่าวแก่สอนปาน ว่าอย่าปากั๋นดื้อด้านขึ้นบ้านเกหา หื้อลูกไก่ตังหลาย ลูกตังหลายพร้อมหมู่ ตบปีกอยู่แล้วขัน ขันเลยกั๋นสะซ้าว ตังหลอดดาวเมืองบน หื้อคนในโลกเตวบุตรเตวดาอยู่โขงสวรรค์ได้ปากั๋นตื่นมาต๋อนเจ๊า ลุกนึ่งข้าวหุงแกง ศรัทธาแรงจื้นสู้ กระตำบุญอยู่บ่ขาด ได้ใส่บาตรกลางวัน แม่ไข่ปั๋นบอกเล่า หื้อลูกเต้าฟังกำ จุ่งจ๋ำจื้อไว้ อย่าหื้อได้สูญหาย ตุ๊กค่ำเจ๊าบ่อาจจักหนีจักปาย เยียวก๋ำบาปร้าย หื้อเฮาเอาไม้บ่ห่อนได้หายสูญ เป๋นตังบุญและบาป อันปาหาบกับต๋น ติดเวียนวนอยู่ใจ๋ใจ๋ กั๋นบาปร้ายราวี เตียนเครื่องขี่เอาไม้ ตังแม่เล่าไข่ปั๋น ลูกได้หันและฮู้ดังอั้น อะถะ ในกาละนั้น อันว่าลูกไก่ตังหลายหกตั๋วยายมวลหมู่ ฟังแม่อู้ไข่ปัน ก็ปากั๋นไม่เอาอินดูแม่เจ้าจีวา มีน้ำต๋าไหลตก เอาหัวซุกอกกับแม่ ฮ้องไห้แผ่ตวยกั๋นแลนา รัตติยา กั๋นว่ารอยถี่คืนนันดา ลุ่งสายฟ้าปุ้งเรืองไล สองเข็ญใจ๋ยาเฒ่า ลุกแต่เจ๊าเร็วปาน ผัวแห่งมันบ่จ๊า ดังไฟถ้าบัดเดียว เมียมันเร็วไวว่องไป ปินป่องเกหา ยับแม่ไก่มาหอบอุ้มไว้ ลูกไก่น้อยไห้อาใหญ่หกตั๋ว ปากั๋นกั๋วตื่นเซ้า นันตั๋วดาวเกหา ย่าชราบ่จ๊า กระตำก๋านฆ่าแม่ไก่ เอาเข้าใส่น้ำฮ้อน ถอนขนล่อนบัดเดียวแล้ว รีบเร็วบ่จ๊า เอาใส่ไฟก้าเผาลน เปื้อหื้อขนมันเสี้ยงหมด เล่นเกลี้ยงบ่เหลือหลอนั้นแลนา ตัสมิงคเน ในขณะนั้นจุมลูกไก่ตังหก หันแม่ตกลงสู่ยังตี้อยู่ก๋องไฟ ก็แล่นไปเวียนแวดประทักษิณแขวดสามรอบแล้ว นบนอบอภิวันแล้ว ปากั๋นตังหกแล่นเข้าสู่ก๋องไฟ ลูกไก่ตังหกต๋ายตวยแม่ไปพร้อมหน้า สองปู่ป้าย่าเล็งหันอัศจรรย์หลายหลาก กึ๊ดแล้วหากปุนดีกั๋ว ปากั๋นขัวแม่ไก่ตังลูกน้อยใหญ่ตังหก รวมกั๋นตกเป๋นเจ็ดตั๋ว กั๋นอ่อมซานัวเมียนแล้ว บ่ขาดแก้วอันใด ก็นำพร่ำพร้อมไปยื่นน้อมยอเกณฑ์ ถวายมหาเถรผู้เฒ่าได้ฉันข้าวยามงาย ก็มีหั้นแลนา กั๋นฉันข้าวเมียนแล้ว พระต๋นแก้วศีลใส ปั๋นปอนใจ๋แก่สองเฒ่า ตั้งแต่เก๊ายาวายะถาวาริวหาเป๋นต้น ส่วนแม่ไก่และลูกไก่นับอันได้เจ็ดตั๋ว อันปู่ป้าขัวอ่อมซาถวายต๋นบุญก้ามหาเถร บุญบ่เศร้าผาเสริฐ อันได้เกิดเนื้อ อันได้หื้อเนื้อเลือดไขมัน ยกยอปันตานตอด เป๋นยอดใสสรี สาไก่ตังหกก็ไปเกิดเป๋นดาวีอยู่ฟ้า จาวโลกล้าเล็งหัน จิ่งปากั๋นกล่าวถ้อยว่า ดาวีไก่น้อยก็เปื้ออั้นแล อันว่าสัพพัญญูพระพุทธเจ้า ตูนเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานจาติเก่าหื้อภิกขุเจ้าตังหลาย เก๊ารอดป๋ายเมี้ยนแล้ว พระต๋นแก้วสวัสสาท จึงจักจาติปางหลังมาเตียมยังจาตินี้หื้อแจ้งถี่ต๋ามมี อันว่าปู่เศรษฐีนั้นเล่า มั่งมูลเต้าถมถอง มีข้าวมีของบ่ไร้ ย้อนว่าจาติก่อนถวายตานยังภิกขาหารกรมเก่า ตานแก่เจ้าภิกขุมหาเถร โดยวิบากกรรมเวรมาไขว้ ไฟเผาไหม้เกหา หื้อปุตตาใหญ่น้อย เมียยอดซ้อยเตียมใจ๋ ต๋ายย้อนไฟเอาไหม้ เจ็ดคนได้เป๋นทารา ย้อนวิบากกรรมปายหลัง จาติก่อนมาไล่ต้อนต่อยต๋าม เผาขนไก่ดำนั้นเล่า จุมลูกเต้ามันหัน ก็ปากั๋นตึงหมู่แล่นเข้าสู่ก๋องไฟ ต๋ายตวยแม่ไปบ่เหลือค้าง ดังกล่าวอ้างไขมานั้นแลนา ตุมเห ภะวันตา ต้านตังหลายมวลหมู่ อันได้ฟังพระธรรมเตสนา อันมีจื้อว่าดาวีไก่น้อยดีหลี บทใดดีเมียดไว้ เก็บไว้ใส่ในจิตในใจ๋ หื้อตานไปอย่าขาด อย่าได้ประมาทในศีลธรรม ดังอาจิณกึ๊ดรอด บ่ละตอดภาวนา บุญจักปาส่งอยู่ หื้อได้อยู่สวัสดีแด่เต๊อะ นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุดาวีไก่น้อย ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจาดก เรื่องดาวีไก่น้อย ก็ได้จบลงไปในทำนองแบบปื๊นเมืองเหนือของเฮาพวกศรัทธาญาติโยมตังหลาย ตี้อาตมาได้เตสน์เตสนาลงไปในดาวีไก่น้อย ก็ปอจะสรุปใจ๋ความ หื้อกับพวกศรัทธาญาติโยมตังหลายได้ฮับฟัง ในกาละครั้งนึ่ง ตี้เจตวันมหาวิหาร ตี้นายอนาถปิณฑิกัสสะ มหาเศรษฐี สร้างถวายเป๋นตานแก่พระสงฆ์องค์เจ้าตังหลาย มีพระพุทธเจ้าเป๋นประธาน ในขณะนั้นพระสงฆ์ตังหลายก็ได้ถามพระพุทธองค์ว่า เอ มีเศรษฐีคนนึ่ง ถูกไฟไหม้บ้านไหม้เมืองไหม้บ้าน จ๋นบ่เหลือหล่อหยัง พร้อมกับลูกตึงหกก็ต๋ายไป พร้อมเมียก็ต๋ายไป ในก๋องไฟนั้นนะ ตึงลูกตึงเมีย ลูกมีตึงหกคน ตึงญิงตึงจาย ต๋ายไปในก๋องไฟ พร้อมกับภรรยา รวมเป๋นเจ็ดศพ พระสงฆ์ตังหลายก็มีความสงสัยว่า เอ๊ะ มันเป๋นวิบากกรรมอะหยังล้ำเหลือแก่ป้อเศรษฐีคนนี้ ก็เลยถามพระพุทธองค์ พระพุทธองค์จึงตรัสเตสนาว่าป้อเศรษฐีคนเนี้ย ด้วยวิบากกรรมในจาตินึ่ง แกเกิดเป๋นคนตุ๊กข์คนยาก แป๋งตูบน้อยอยู่ฮิมตาง สองตายายคนเนี้ยบ่มีลูกบ่มีเต้า หาของมากิ๋นเป๋นคาบเป๋นมื้อ ในวันนึ่ง ในต๋อนพลบค่ำพอดี มีพระธุดงค์เดินมานะ สองตายายจึงขอนิมนต์ โอ้ ต้านพระคุณเจ้า บัดนี้ก็ตะวันก็จะตกแล้ว อิเต๊อะ พระคุณ ขอนิมนต์พระคุณเจ้าได้ปักกลดแผ่วแถวนี้เต๊อะ พอดีก็พลบค่ำพอดี พระคุณเจ้าก็พัก ณ บริเวณเขตใก้ๆ บ้านของตายาย พระคุณเจ้าก็ได้ ก่อนตี้หลังจากนั้นก็ได้อาบน้ำชำระก๋ายเรียบร้อย ก็ได้ถือโอกาสเตสนาสั่งสอนยังสองตายาย ว่าสามีภรรยาขอหื้อมีความเคารพซึ่งกั๋นและกั๋นเน่อ อย่าได้ประมาท หื้อมีสัจจะต่อกั๋น สามีภรรยาอย่านอกใจ๋กั๋น มีอะหยังอู้จ๋ากั๋นหื้อถูกหื้อแม่น อย่ามีลับลมคมใน มีความอดทน อย่าได้ขี้คร้านก๋านงาน อย่าได้กิ๋นง่ายจ่ายโอย ฮู้จักเก็บฮักษา ฮู้จักก๋านจ่ายก๋านใจ๊เงินทอง หมั่นเผี้ยวหมั่นกวาดหื้อสะอาดหมดใส มีความเคารพซึ่งกั๋นและกั๋น ตลอดเถิงญาติของสามี ญาติของภรรยา อู้จ๋าอ่อนหวาน อย่าเป๋นคนตระหนี่ขี้จิ๊ อย่าเป๋นคนขี้เหนียว มีเมตต๋าต่อกั๋นและกั๋น หื้อมีศีลมีธรรมกับตั๋วเน่อ นี่ พระธุดงค์เปิ้นเตสนา หลังจากนั้นก็พักกั๋นหลับกั๋นนอน พระธุดงค์ก็เข้ากกเพื่อพักผ่อน ส่วนสองตายายก็อาจจะเข้าหลับเข้านอน ก็มาเป๋นกำกึ๊ด มาปรึกษาหารือกั๋นว่า เอ๊ะ เฮาจะ วันพูกนี้เฮาจะต้องเอาหาหยังมาใส่บาตร ฟักแฟงแตงเต้าตี้เกยปลูกไว้ก็ต๋ายหมด ฝนบ่ตกต้องต๋ามฤดูกาล ผักไม้ไส้เคือก็บ่มี จะทำอย่างใดดี แม่ย่าเฒ่าคนนึ่ง คนนั้น ก็แม่ยายได้เอ่ยขึ้นว่า โอ้ เฮามีแม่ไก่ มีแม่ไก่ก่ำลังเลี้ยงลูกน้อยอยู่นะ เออ เอามาแก๋งอ่อมดีกา ผัวมันก็ห้ามบ่หันตวย โอ้ จะป่อยๆ หื้อลูกตึงหกเป๋นกำพร้า บ่อั้นลูกแฮ้ง บ่อั้นแฮ้งก๋าจะมาย่วมเอาลูกมันไป หื้อมันก๋าบ่มีแม่มันฮักษา ย่าเฒ่าบอกว่า โอ้ สูจะไปปาก สูดักไว้ เรื่องนี้ข้าจัดก๋านเอง ต่อมาสองตายายก็เข้านอนหลับไป เมื่อใก้แจ้ง ใก้แจ้ง สองตายายก็ต๋ามตี้อู้กั๋น ว่าจะอู้กั๋น อู้กั๋นปรึกษากั๋น ในขณะตี้อู้กั๋นปรึกษากั๋นนั้นน่ะ ไก่อยู่ปื๊นเฮือนเนี่ย ไก่อยู่ปื๊นเฮือนมันได้ยินเฮ้ย ได้ยินฮู้ทุกอย่างว่าสองตายายเนี่ยจะฆ่าแม่ไก่ แม่ไก่ก็ อู้ เสียอกเสียใจ๋ ใจ๋สั่นหวั่นไหว อันจักได้เมือมอน อันจักได้ต๋ายในวันพูกนี้ จะได้ละลูกไว้เป๋นกำพร้า แม่ไก่น้ำต๋าตก จึงกล่าวกับลูกตึงหกว่า เออ ลูกเหย แม่มีกรรมมีเวร แม่มาเถิงจีวิต แม่จะเถิงจีวิตแล้วในวันพรุ่งนี้เจ๊า จักได้จากลูกไปเน่อ ลูกจักได้เป๋นกำพร้าแม่เน่อ ขอลูกหากิ๋นกั๋นเองเน่อลูกเน่อ ก้อยหากิ๋นกั๋นไป ฮักกั๋นแปงกั๋นเน่อ แม่เกยเลี้ยงลูกเข้าซอกอก ต่อไปนี้ลูกบ่ได้หันแม่ละเน่อ จ้วยผ่อกั๋น จ้วยหากิ๋นกั๋นเน่อ แม่มีกรรมมีเวร ลูกไก่ตึงหกฟังแม่สอน ปากั๋นร้องห่มร้องไห้ อินดูแม่ตี้จะจากไป เอาหัวเข้าไปซุกอกแม่ ด้วยความอินดูแม่ ปอรุ่งเจ๊าใก้แจ้ง สองเฒ่าตะเตรียม ฝ่ายผัวก็ต้มดังไฟต้มน้ำล่ะ ส่วนย่าเฒ่าไปปื๊นเฮือนล่ะ เปียเอาไก่มา แล้วเอาเปียมาไก่ฆ่า ลูกตึงหกฮ้องกั๋นซ้าวเหละ ลูกไก่ตึงหกฮ้องกั๋นจ้อแจ้จ้อแจ้ เสียงเดือดนั่น ย่าบ่ฟังหยังละ จัดก๋านฆ่าแม่ไก่ทันที เอามาลวกแล้วก็ลกขนแหละ เอามาลวกแล้วลกขน ลกขนก็บ่หมด แล้วเอาไปเผา เอาไปลนไฟ ในขณะตี้ลนไฟเนี่ย ลูกตึงหกหันลูกแม่ลนไฟอยู่ ลูกตึงหกปากั๋นเตียวแวดก๋องไฟประทักษิณสามรอบ แล้วปากั๋นกระโดดลงก๋องไฟทันที ตึงหก ลูกตึงหกก็ต๋ายไปตวยแม่พอ ต๋ายไปตวยแม่ รวมเป๋นเจ็ดตั๋ว สองปู่ย่าเฒ่าปากั๋นเอาไก่มาแก๋งอ่อม แล้วนำไปยอเกียนถวายพระธุดงค์เป๋นอาหารเจ๊า เป๋นอาหารงายในวันนั้น ได้ฮับปอนแก่ สองตายายฮับปอน วิญญาณไก่ตึงเจ็ด โดยบุญกุศลตี้ได้ถวาย เป๋นถวายเลือดเนื้อของตนเอง เป๋นบุญเป๋นกุศล เป๋นอาหารแก่พระคุณเจ้าผู้มีศีล เลือดตน ได้ไปด้วยบุญกุศลดังกล่าว ได้ต๋ายไปเกิดเป๋นดาวีไก่น้อย ไปเกิดเป๋นดาวี เป๋นลูกไก่ ตี้เฮาฮ้องว่าดาวีไก่น้อย นี่ เรื่องนี้พระพุทธองค์ได้นำเรื่องนี้มาเตสน์เตสนา หื้อแก่ภิกขุสงฆ์ตังหลาย ตี้มีความอยากจะฮู้ว่าสาเหตุตี้ป้อเศรษฐีถูกไฟไหม้บ้าน แล้วพร้อมกับด้วยเมียและลูกตึงหกได้ต๋ายไป เพราะเหตุวิบากกรรมดังกล่าว จึงได้นำเรื่องนี้มาเตสนาหื้อแก่ภิกขุสงฆ์ตังหลาย ตี้ต้องก๋านฟัง ปอกศรัทธาญาติโยมตังหลาย เรื่องราวดาวีไก่น้อยก็จบลงเพียงแค่นี้ เป๋นข้อเตือนสติเฮาต้านตังหลาย ว่าอย่าได้ปากั๋นประมาทลาสา หื้อมีเมตต๋าต่อกั๋นและกั๋น ว่ามนุษย์และสัตว์เดรัจฉาน ย่อมมีความกั๋วต๋าย ย่อมมีลักตั๋วกั๋วต๋ายเหมือนกั๋นจุผู้จุคน ดังนั้นเฮาควรจะมีเมตต๋า ความฮักต่อกั๋นและกั๋น มีความกรุณาต่อกั๋นและกั๋น เป๋นคุณธรรมจะนำหื้อเฮาได้ไปเกิดในภพภูมิตี้ดีตี้งามต่อไป ปอกศรัทธาญาติโยมตังหลาย ดาวีไก่น้อยก็ขอจบลงเพียงแค่นี้ ในช่วงนี้ ตี 5 เถิงตี 6 6 โมง เหลือเวลาแหมประมาณบ่กี่นาที ใผตี้จะโทรมาแจ้งผลก๋านฮับฟัง แจ้งมาตี้ 081 289 8992 แล้วเฮาจะได้ปะกั๋นในช่วง 6 โมงเถิง 7 โมง ในธรรมแหมเรื่องนึ่ง ในธรรมแหมผูกนึ่ง ผูกนี้ก็จบลงเพียงแค่นี้ ปอกศรัทธาญาติโยมตังหลายตี้ฟังอยู่ตี้บ้านตี้จอง โทรมาเช็คผลก๋านฮับฟัง 081 289 8992 นะ ปอกศรัทธาญาติโยมตังหลาย ฟังแล้วได้สาระ ได้ความฮู้ ได้ข้อเตือนสติอย่างใด ในก๋านฟังพระธรรมเตสนา ฟังมาแล้วหลายเตื้อ ฟังมาแล้วหลายครั้ง อาจจะบ่เข้าใจ๋ชัด จะได้เข้าใจ๋ชัดยิ่งขึ้น นี่เปิ้นฮ้องว่าอานิสงส์ ผลของก๋านฟังธรรม เจริญปอน ครับ ไหว้สาครับ ฟังอยู่เน่อ โอ้ วันนี้น้องเบลฟังมา โทรมาเช็ค ฟังชัดเจนดีกว่าตี้ลำปาง บุญญาวาสชัดเจนครับ บุญญาวาสชัดเจนเนาะ ชัดเจนครับ ให้กำลังใจพระครู สุขภาพแข็งแรงครับ อ๋อ ขอบคุณเน่อ ขอบคุณเน่อ ครับ น้องเบล ครับ เจริญปอน เจริญปอน กราบไหว้สาเจ้าต้านพระครู วันนี้ก็มีบุญแถมวันนะเน่อ ตื่นขึ้นมามีลมหายใจ๋ ได้ไหว้พระ ฟังธรรมกับต้านพระครูธรรมดาเจ้า โอ้ มาแล้ว ดีแล้ว เน่อเจ้า แม่สุแก้ว แม่สุแก้ว ศิลาพร ศรีเตี้ย มะโนงละปูนเน่อ ฟังชัดเจนดีเนาะแม่สุแก้ว ชัดเจนดีเจ้า ขึ้น 98.75 วัดห้วยตองสักนี่ชัดเจนไปเลยเน่อเจ้า โอ้ ขอบคุณ ฝนก็ตกเมื่อคืนฮุ่งเน่อเจ้า อันนี้ก็ตกก็ยังนี่นะ ก็ตกนี่เหมือนกั๋น โอ้ ยังบ่ยังดีแต๊เตื้อ โอ้ อันนี้ โอ้ ฝนตกดีตกงามเน่อ ยัง เจ้าต้านพระครูเจ้า ขอบคุณแม่ศิลป ไหว้สา แม่สุแก้ว สาธุ สาธุเจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า โทรมาจากไหน บ้านปงหนองเจ้า โอ้ บ้านปงหนอง เวียงป่าเป้าเนาะ เจ้า ฟังชัดเจนดีก่อตี้เวียงป่าเป้า ชัดเจนดีเจ้า โอ้ ขอบคุณเน่อ เจ้า บุญรักษา รักษา สุขภาพด้วยนะเจ้า อยู่ดีมีสุข เจริญพร ไหว้สาพระคุณเจ้า แม่ฟังอยู่เน่อ แม่เฮือนกาเนี่ย เจ้า แม่เฮือนเจ้า โอ้ ตี้แสนต่อนี่ฟังชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า ฟัง 90 เจ้า โอ้ ฟัง 90 ของ ฟังคลื่น 90 บ้านโศกไชยนะเจ้า ตี้เวียงป่าเป้าปี้เนาะ เจ้า บุญรักษา ชัดเจนดี โอ้ บุญรักษา ให้ก๋ำลังใจ๋นะเจ้า เจริญปอน โอ้ ไก่น้อยลาวีเนาะ เรื่องลาวีไก่น้อยเนาะ เออ ฟังเรียบร้อยเนาะ เว้นตัน มาเว้นตันเว้ยขนาด โอ้ กัมมุนา วัตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครูเจ้า โทรมาจากไหน จากแสนพรหมนี่เจ้า แสนพรหม แม่วาง ฟังชัด ฟังหูเพิ่มไปแถมจัดนักเนาะ ตี้ต๋อนเป๋นเศรษฐีเนี่ย อ๋อ เกยได้ฟังจ้ะ นั่นแหละ เจ้า ฟังเป๋นข้อคติเตือน เออ เป๋นอย่างอี้ เรื่องราวของดาวีไก่น้อยเน่อ คติสอนใจ๋ดีเจ้า เออ ดีละ สาธุเจ้า บุญรักษา บุญรักษา อยู่ดีมีสุข เจริญปอน ครับ ไหว้สาครับท่าน โอ้ พ่อบุญธรรมนี่ฟังชัดเจนดีเนาะ ตี้เวียงป่าเป้า ครับ ชัดเจนดีครับ ได้คติดีเนาะ โอ้ ได้คติเตือน เฮาตังหลายอย่าได้เบียดเบียนซึ่งกั๋นและกั๋น ครับ อยู่ดีมี ครับ มีเมตต๋า มีความกรุณาต่อกั๋น ครับ ขอบคุณเน่อพ่อบุญธรรม ครับ จะมาวันตี้ 17 ครับ เออ วันตี้ 17 ได้เทศน์ ได้คิวทุ่มครึ่ง ได้คิวทุ่มครึ่ง เออ ทำมาลัยต้นน่ะ มาลัยต้น ครับ ครับ ขอบคุณพ่อบุญธรรมเน่อ ครับ ไหว้สาครับ บุญรักษา อยู่ดีมีสุข เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่คำนวณเมืองปานฟังอยู่เน่อเจ้า โอ้ ตี้เมืองปานฟังชัดเจนดีเนาะ แม่คำนวณ เจ้า ชัดเจนดีเจ้า แดนดินถิ่นล้านนานะเจ้า โอ้ แดนดินข้ามไปปุ้นกั๋นนะ เมืองปาน เจ้า โอ้ บุญรักษา เป๋นบุญเป๋นกุศล เจ้า นับว่าเป๋นบุญเป๋นกุศลแต๊ๆ เจ้า เออ อยู่ไก๋ ดีละ ใก้ๆ เนาะ เออ ฟังได้สาระ ได้คติเตือนเนาะ แม่คำนวณเนาะ เจ้า ได้สาระอยู่เจ้า โอ้ บุญรักษา อยู่ดีมีสุข เจ้า กราบไหว้สาเจ้า เจริญปอน เจริญปอน นมัสการเจ้า อยู่ตี้ อาจารย์ อยู่ตี้ไหน อยู่ตี้ไหน แม่อยู่ลำปางครับ ลำปางนี่บ้านหยังนะ ลำปางอะ เจ้า อำเภอหยังก่อ บ้านหยังก่อ แม่อยู่อำเภอเมืองเจ้า อำเภอเมืองเนาะ ฟังตี้ ฟังสถานีตี้วัดบุญญาวาสเนาะ บุญญาวาส เจ้า โอ้ บุญรักษา โอ้ ได้เป๋นบุญเป๋นกุศล เจ้า ขอบคุณเน่อแม่เน่อ ฮะ เหมือนชีวิตแม่เลย อั้นกา พ่อแม่ต๋ายละลูก อ๋อ ลูกมีหกคน เจ็ดคนนะ อ๋อ เจ็ดคนเจ้า อยู่ดีมีสุข บุญรักษาเน่อแม่เน่อ เจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน เจริญปอน กราบไหว้สาครับ อยู่ตี้ไหน บ้านนาตาล บ้านห้วยสิงห์ อำเภอทุ่งหัวช้าง จังหวัดลำพูนครับ โอ้ ตี้ทุ่งหัวช้างฟังชัดเจนเนาะ ครับผม ชัดเจนดี เออ ได้สาระในเนื้อหาสาระของพระธรรมเนาะ ครับผม ถ้าว่าได้ฟังของพระเจ้าพระธรรมปุ๊บนี่ก็คืออารมณ์ก็ดีขึ้น แล้วก็มีหยังเฮาก็ย่างหยังก็เจริญ เออ ดีละ ดีละ ผลของก๋านฟัง ผลของก๋านฟังธรรม ทำหื้อใจ๋เย็นขึ้น ทำหื้อมีความสุขใจ๋ ครับ สบายใจ๋ก็ดีละ เป๋นบุญเป๋นกุศลเน่อ ครับ บุญรักษา อยู่ดีมีสุข ขอบพระคุณครับ ไหว้สาครับ เจริญปอน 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 โอ้ สายหลุดไปละ เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า เออ มาจากไหน จากบ้านบวกขอห้า ตำบลนครเจดีย์ แม่ไข่แก้ว วงคำเจ้า โอ้ แม่ไข่แก้ว ฟังชัดเจนดีเนาะ ตี้หนองเจดีย์ ชัดเจนดีเจ้า ฟังอยู่เน้อ โอ้ ได้สาระเนื้อหา ได้สาระ เจ้าดีเจ้า ได้บุญ กำใดตี้ดีอย่าเก็บมาใส่ใจ๋ กำใดมันตี้บ่ดี เอาไปขว้างเหีย ดีละ เออ อานิสงส์ของก๋านฟังธรรม เจ้า โอ้ มึงก๋ำลังใจ๋ฟังอยู่เลยเจ้า เออ สาธุ ขอบคุณแม่ไข่แก้วเน้อ เจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครู โทรมาจากไหน แม่บัวลอย บ้านสุกก้อ ตำบลตะเกาะ อำเภอแม่สวยเจ้า โอ้ แม่สวย ฟังชัดเจนดีเนาะ ตี้แม่สวย ชัดเจนเจ้า บุญรักษา อยู่ดีมีสุขเน้อ มีต๋อนเจ๊าเจ้า เออ ชัดเจน ฟังได้น้ำธรรมกำสอน เออ ม่วนดีเจ้า ขอสายสุดท้ายเน้อ เออ ในช่วงนี้ เนี่ยมาก็น้ำต๋าตกหมดอะเนาะ โอ้ ดีละ บุญรักษา อยู่ดีมีสุข เจริญปอน ครับ ไหว้สาท่านพระครู โอ้ โทรมาจากพ่อบุญตันก้า ครับ เมื่อน้ำหันโทรมานี่ เจ้าอยู่ในห้องนอนอยู่ท่าน เออ ดีละ ฟังนอน นอนไป ยังเจ๊าอยู่ โอ้ย ถ้ามันตกกันนะท่าน นั่นก้า โอ้ นอนห่มผ้าสบายใจ๋ จุ่มมันเย็นท่านเอ๋ย เออ นั่นแหละนะ สบาย เอา อุ๊ย อิริยาบถ ครับ ก๋ำลังใจ๋นะท่าน เน้อ ขอบคุณเน้อ บุญรักษา อยู่ดีมีสุข พ่อบุญตัน ป่าไร่ ครับ บุญรักษา แหมสาย เอ้า สายสุดท้าย เจริญปอน ไหว้สาตุ๊ลุง โอ้ วันนี้โทรมานี่ เจ้า ก๋ำลัง โอ้ ตื่นอยู่น่ะ ฮะ จบพอดีว่ะ โอ้ บ่ได้ฟังเรื่อง บ่ได้ โอ้ บ่ได้ฟังจ๋นจบกะ บ่ได้ฟัง ตื่นมาประเดี๋ยวเนี่ย โอ้ แม่ลูกขวาย แม่จันสม บวกก๊าง สันก๋ำแปง เจ้า เออ ได้ฟัง จะได้ฟังเรื่อง เดี๋ยวได้ฟังต่อไปเน้อ ขอบคุณแม่จันสม อาตมาได้ใจ๊เวลาช่วงนี้มาพอสมควร เออ ขอบคุณ ก็ขอนำรายการนี้จากไปก่อนเน้อ ก็ปะกั๋นในโอกาสหน้า สำหรับเจ๊านี้ ช่วงนี้ก็ปะกั๋นในช่วง 6 โมง เถิง 7 โมงต่อไป ขอเจริญปอน อายุ วัณโณ สุขัง พลัง ภาวนาสร้างสม ตามรอยพระบรมโพธิ